우리 몸 설명서. 기침 때문에 밤잠을 설칠 때, 밤만 되면 기침 때문에 잠을 설치는 분들 이유가 있습니다. 밤에는 누워있는 시간이 길어지면 기도가 더 쉽게 자극됩니다. 콧물이나 위산이 목 뒤로 넘어가면서 기침을 유발하기도 합니다. 공기가 건조해지고 체온이 내려가면 기도 점막은 더 예민해집니다. 그래서 낮에는 괜찮다가 밤만 되면 기침이 반복됩니다. 문제는 기침 자체보다 계속 깨는 수면입니다. 잠이 깨질수록 회복력은 떨어지고 기침은 더 오래 갑니다. 잘 때는 상체를 약간 세우고 방안 습도를 유지하세요. 자기 전 따뜻한 물 한 컵도 도움이 됩니다. 밤 기침은 참는 게 아니라 환경을 바꾸는 겁니다.